안녕하세요. 오늘은 제가 한번 핸드폰으로 카메라를 틀어서 촬영하는 법 말고요. 앱을 한번 깔아서 이 핸드폰 자체 이 화면을 한번 이렇게 촬영을 해보는 걸 알려드리려고 합니다. 먼저 스토어에 들어가 주세요. 플레이 스토어에 들어가 주시고요. 여기다가 모비즌이라고 쳐줍니다. 모빈이라 치면 이거래 나오는데요. 저는 삼성이기 때문에 삼성 전용을 사용하는데요. 이 모비즌 스크린 레코더 삼성 전용과 삼성 전용 아닌 게 있습니다. 저는 삼성이기 때문에 삼성 전용을 다운했는데요. 여러분들이 삼성 아니신 분들은 이거 깔아주세요. 삼성 전용이신 분은 삼성이신 분들은 삼성 전용으로 깔아주시는 게 좋습니다. 그 다음 이를 다운받아주신 다음에 얘를 열어주고 얘를 이렇게 해주시고 그리고 얘가 깔렸잖아요. 그럼 얘를 한번 누르면 이런 게 생깁니다. 이런 투명 이거 지금 보이시는 거 있죠? 이게 생겨요. 그래서 여기 얘를 누르고서는 촬영 버튼, 카메라 버튼을 누르시면 됩니다. 여기에 이렇게 뜨는 것도 있는데 여기에서 이렇게 녹화 버튼을 누르셔도 돼요. 네, 그럼 영상 이만 마치도록 하겠습니다. 그럼 안녕.